구티비 호남 전북본부에서 보내온 소식입니다. 기독교 한국침례회 전북지방여선교연합회가 정기예배와 회무를 열고 2026년도 선교사역을 위한 본격적인 행보에 나섰습니다. 이날 설교를 전한 꿈사랑교회 양탁연 목사는 시편 1장 말씀을 바탕으로 행복한 사람이라는 제목의 메시지를 전하며 연합회가 하나님께 인정받는 의인들의 모임이 되기를 바란다고 강조했습니다. 회무 시간에는 장학금 지원과 선교비 후원, 전도대회, 연합행사 등 2026년도 사역 계획이 논의됐습니다. 임원님들 아니면은 할 수가 없고, 그리고 모여주시는 회원님들 아니면은 이 행사도 진행할 수가 없고, 특히나 가장 중요한 건 하나님의 도우심이 없으면 저희가 할 수가 없다고 생각합니다. 항상 기도하는 마음으로 이 자리를 준비하고 있습니다. 기침 전북지방여선교연합회는 이번 예배와 회무에서 확정된 사역들을 본격적으로 추진하며 복음 전파와 이웃사랑 실천에 앞장서겠다고 밝혔습니다.